যে আল্লাহ রব্বুল আলামিনে অনেক নিয়ামতর আমরারে এনায়ত করছইন, যে নিয়ামতর সাগর অকলো ডুবাইয়া রাখছইন। "ওয়া ইন তাউদ্দু নি'মাতাল্লাহ লা তুহসুহা।" আল্লায় কইন, "যুদি তুমিতাইন আমার নিয়ামত গনা শুরু করো, তা অইলে আমার নিয়ামত গণনা করিয়া শেষ করতায় পারতায় নায়।" এমন অসীম নিয়ামতর দরিয়াত আমরা আছি, গণনা করিয়া যে নিয়ামত শেষ করা যায় না। আর "ওয়া আম্মা বিনি'মাতি রাব্বিকা ফাহাদ্দিস", কুরআন শরীফর সূরা দুহার মাঝে আল্লায় কইন যে তুমিতাইন অধিক হারে সেই নিয়ামতর কথা তুমিতাইন আলোচনা করো। সেই নিয়ামত কে? মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইলা আমরার লাগিয়া, উম্মতে মুহাম্মদর লাগি নিয়ামত, নি'মাতুল উজমা, আমরার নবীজি। এর কারণে বউত কিছু আমরা পাইমু আল্লাহ তাবারাকা ওয়া তাআলার তরফ থাকিয়া। আল্লায় ফরমাইন, "ফাজকুরু আলা আল্লাহি লাআল্লাকুম তুফলিহুন।" অনেক নিয়ামত অকল জমিনর মাঝে আছে, তামাম নিয়ামত অকল তুমিতাইন স্মরণ করো, তা অইলে তুমিতাইন সফলকাম অইবায়। নবীজির আলোচনা, নবীজির ইজ্জত হুরমতর ব্যাপারে আপনে আমি যুদি জানি, বংশ বুনিয়াদর ব্যাপারে যুদি আমরা জানি, রসুলে পাক সাল্লামর খানদানর ব্যাপারে যুদি আমরা জানি, আমরা ওয়াকিফ হাল অই, তা অইলে আপনে আমি নিয়ামত অকল আলোচনা করিতে আমরা সফলকাম অইমু। ইমাম বুখারী রহমতুল্লাহি আলাইহি বুখারী শরীফো রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর বংশ বুনিয়াদর আলোচনা করছইন, করছইন নি না? না। আমরা সবে মসজিদো মক্তবো শিখছি কিতা? চাইর কুরসি নাম জানা, চাইর ফরজ। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাপজান আব্দুল্লাহ, আব্দুল্লাহর বাপজান আব্দুল মুত্তালিব বা শায়বাতুল হামদ, আর আব্দুল মুত্তালিবর বাপজান কে? আব্দুল মনাফ। শিখছি নি না? না। এই চাইর কুরসি নাম জানা মুসলমানর লাগি ফরজ। আর ইমাম বুখারী রহমতুল্লাহ আলাইহি বুখারী শরীফ আনছইন, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম, তান বাবার নাম, দাদার নাম, এর উপরর দাদার নাম, অতা করিয়া অনেক সিঁড়ি, 14 সিঁড়ি, বুঝছইন না নি? মুহাম্মদ ইবনে আব্দুল্লাহ ইবনে আব্দুল মুত্তালিব ইবনে হাশিম ইবনে কিলাব ইবনে কুররা ইবনে লুয়াই ইবনে গালিব ইবনে ফিহির, অলা আল কুরাইশ কইয়া বউত লম্বা আলোচনা আছে, হ্যাঁ, যেটা আমরা মিলাদ শরীফো তাওয়াল্লুদ হিসাবে পড়ি, বুঝছইন নি না? এর কারণে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বংশর প্রতি শ্রদ্ধা আমরার থাকতো। এই যারা গুজরিয়া গেছইন গিয়া, তামামর উসিলায় আমরা বড় শান্তিতে আছি।